입 호흡은 인체 외형을 바꿔놓는데 더욱 나쁜 것은 기도까지 변형시킨다는 사실이다. 입으로 공기를 들이마시면 호흡 압력이 감소해 입 뒤쪽의 연 조직이 느슨해지면서 내부로 휘어들어 전체 공간이 줄어들고 호흡은 더욱 어려워진다. 입 호흡은 다시 입 호흡을 부른다. 코로 들이마시면 그 반대가 된다. 목구멍 뒤쪽에 있는 모든 느슨한 조직들에 부딪히는 공기 압력에 기도의 폭이 넓어지고 숨쉬기가 쉬워진다. 얼마 후 이들 조직과 근육이 더 넓게 개방되도록 조정된다. 코 호흡은 다시 코 호흡을 부른다. 안녕하세요 여러분. 언제나 유익한 책의 정보를 공유하는 책 읽는 라디오입니다. 오늘 소개해드릴 책은 호흡의 기술입니다. 저자는 제임스 네스터님이며 옮긴 이는 승영조님입니다. 출판사는 북트리거입니다. 저자는 작가이자 저널리스트로 뉴욕타임스, 샌프란시스코 크로니클 등 많은 매체에 글을 올렸으며 다수의 텔레비전 및 라디오 프로그램에 출연했습니다. 이 책은 저자의 두 번째 책으로 자료 조사부터 집필까지 꼬박 10년이 걸렸다고 합니다. 출간 직후 아마존 베스트셀러, 뉴욕타임스, 월스트리트 저널 베스트셀러, 워싱턴 포스트 주목할 만한 넌픽션, 전 세계 30개국에 번역된 책입니다. 저자가 호흡 실험에 참가하여 스탠퍼드 입호흡 프로젝트를 통해 20일간의 입호흡 10일과 호호흡 10일로 스트레스의 변화와 혈압, 수면 무호흡, 코골이의 긍정적인 변화된 자기의 모습, 그리고 10년의 여정을 통해 이 책 한 권을 만든 만큼 더 열심히 읽고 이해하려고 애썼으며 평소 호흡의 중요성을 인지하지 못했던 저로서 이 책을 통해 호흡에 조금 더 집중할 수 있고 코 호흡만으로 50% 이상 효과를 볼 수 있을 거란 기대감을 갖게 되었습니다. 저 또한 저자가 했던 자기 전 입 테이프를 통해 나도 모르는 사이 잘 때 입으로 숨을 쉰다는 걸 알았으며 확실히 입을 테이프로 막고 순수 코로 쉼으로 인해 아침이 상쾌하고 비염에 완화된 효과를 볼 수 있었습니다. 요즘 같은 시기에 정말 필요한 책이 아닌가 합니다. 마스크를 쓰면서도 할 수 있는 호흡법을 통해 어려운 시기를 슬기롭게 극복해 나갔으면 하는 바람입니다. 목차는 파트 1 실험, 파트 2 잃어버린 호흡의 기술과 과학, 파트 3 숨쉬기 플러스로 구성되어 있습니다. 그럼 책의 일부를 발췌해서 읽어드리도록 하겠습니다. 오늘도 행복한 하루 되세요. (10년의) 여정. 그곳은 호러 영화 아미티빌의 저주에 나오는 공포의 집 같았다. 벗겨진 페인트가 너덜거리는 담장, 먼지투성이의 창문, 달빛이 드리운 섬뜩한 그림자라니. 삐걱거리는 계단을 올라간 나는 문을 두드렸다. 문이 활짝 열리더니 커다란 대문니가 하얗고 눈썹이 짙은 30대 여성이 나를 반겼다. 그녀는 신발을 벗으라더니 동굴 같은 거실로 나를 안내했다. 천장에는 드문드문 구름이 흘러가는 푸른 하늘이 그려져 있었다. 산들바람에 덜컹거리는 창문 옆으로 자리를 잡고 황달에 걸린 가로등 불빛을 지나 다른 이들이 속속 걸어 들어오는 것을 지켜보았다. 죄수 같은 눈빛의 남자, 앞머리로 이마를 가린 근엄한 얼굴의 남자, 이마 중앙이 아닌 곳에 삐딱하게 빨간 점을 찍은 금발의 여자, 속삭이듯 건네는 인사말과 부산한 발소리를 지으며 트럭 한 대가 종이비행기 노래를 우렁차게 틀고 지나갔다. 나는 허리띠를 끄르고 청바지 단추를 푼 후 자세를 바로 했다. 이곳에 온 건 호흡법을 익히면 도움이 될 것이라는 의사의 권유에 따른 것이었다. 쇠약해진 내 폐를 튼튼하게 하고 지친 마음을 다독이고 어쩌면 삶을 통찰할 수도 있을 거라는 이야기였다.
지난 몇 달 동안 나는 악전고투했다. 작업 스트레스가 이만저만이 아닌데다 130년 묵은 살림집은 곧 허물어질 것만 같았다. 나는 작년과 재작년에 걸린 폐렴에 또 걸려 겨우 회복한 상태였다. 대부분의 시간을 집에서 보내면서 숨을 쌕쌕거리며 작업을 했고 하루 세끼 식사를 그릇 하나로 해결하면서 소파에 구부정하니 앉아 일주일치 신문을 뒤적였다. 육체적으로나 정신적으로 그 밖의 모든 면에서도 나는 완전히 진이 빠져 있었다. 그렇게 몇 달 버티다가 결국 의사가 권한 대로 수다르샨 크리아라는 호흡법 입문 강좌에 등록하게 되었다. 오후 7시 눈썹이 짙은 여자가 문을 잠그고 사람들 무리의 한가운데 앉아 휴대용 카세트에 테이프를 꽂고 플레이를 눌렀다. 그리고 눈을 감으라고 말했다. 스피커가 지지직거리다가 인도 억양의 남자 말소리가 흘러나왔다. 헬륨 가스를 들이마신 듯한 간드러지는 목소리는 가락을 띠고 있어서 자연스럽게 들리질 않았다. 마치 만화에서 튀어나왔다고나 할까. 말소리가 지시를 내렸다. 느리게 코로 숨을 들이쉰 다음 천천히 내쉬라고. 호흡에 집중하라고. 우리는 몇 분 동안 이 과정을 반복했다. 창문 아래 자리가 우풍이 세서 쌓아둔 담요 가운데 하나를 집어 양말을 신은 두 발을 덮었다. 숨쉬기를 계속했지만 아무런 일도 일어나지 않았다. 좀처럼 마음이 고요해지지 않았고 뻣뻣한 근육의 긴장도 풀리지 않았다. 전혀. 10분, 어쩌면 20분쯤 지났을 무렵 슬슬 짜증이 나기 시작했다. 빅토리아풍 건물의 낡은 마룻바닥 위를 떠도는 먼지를 마시며 이렇게 저녁 시간을 보내기로 마음먹은 것에 대해 화가 치밀기까지 했다. 눈을 뜨고 주위를 둘러보았다. 너나 없이 어둡고 따분한 표정을 짓고 있었다. 죄수의 눈은 까무룩 잠에 빠진 듯 했다. 근엄한 얼굴은 마려운 쉬를 참고 있는 표정이었다. 빨간 점은 이상한 나라의 앨리스에 나오는 채셔 고양이 같은 미소를 머금고 미동도 하지 않았다. 자리를 털고 일어설까도 싶었지만 무례하게 굴고 싶지는 않았다. 이 강좌는 무료였다. 강사는 아무런 대가도 받지 않았다. 그녀의 봉사활동은 존중할 필요가 있었다. 그래서 다시 눈을 감고 담요를 여민 다음 숨쉬기를 계속했다. 그리고 뭔가 달라졌다. 뭔가 변화가 일어났지만 그것을 의식하지는 않았다. 꾸역꾸역 일어나던 잡념이 사라지고 긴장이 풀렸지만 그건 역시 의식하지 않았다. 다만 어딘가를 훌쩍 떠나 다른 세상에 도착한 것만 같았다. 변화는 일순간에 일어났다. 테이프가 끝나고 나는 눈을 떴다. 머리가 축축해졌다. 손가락으로 훑어본 다음에야 머리카락이 흠뻑 젖어 있다는 것을 알았다. 손으로 얼굴을 훔쳤다. 짭짤한 맛이 났고 땀이 흘러든 눈이 따가웠다. 몸을 굽어보니 스웨터와 청바지에 땀방울이 떨어진 자국이 나 있었다. 실내 온도는 20도 정도였는데 창문 쪽은 우풍 때문에 온도가 더 낮았다. 다들 쌀쌀해서 웃옷을 걸치고 후드를 쓴 상태였다. 그런데 나는 오래 달리기라도 한 것처럼 옷에 땀이 배어 있었다. 강사가 다가와서 물었다. 괜찮으냐고, 아프거나 열이 나지는 않느냐고. 나는 아무렇지도 않다고 대답했다.
그러자 그녀가 이런저런 이야기를 했다. 몸에서 열이 나는 것에 대한, 그리고 숨을 들이쉴 때 어떻게 새로운 기를 얻고 숨을 내쉴 때는 또 어떻게 묵은 기를 내보내지는지에 대한 이야기였다. 나는 짐짓 귀를 기울였지만 집중할 수가 없었다. 집까지 5km 거리인데 젖은 옷을 입은 채 자전거를 타고 어떻게 집에 가나 싶은 걱정 탓이었다. 이튿날은 기분이 한결 나아졌다. 오랜만에 경험해보는 차분하고 고요한 느낌이 좋았다. 호흡법 강좌에서 들은 대로였다. 잠도 푹 잤다. 인생의 자잘한 일들이 더는 나를 갈구지 못했다. 어깨와 목 결림도 사라졌다. 그리고 며칠이 지나서야 고요한 느낌이 잦아들었다. 정확히 무슨 일이 일어났던 걸까? 고풍의 집에서 1시간 동안 다리를 꼬고 앉아 그저 숨쉬기를 한 것뿐인데 어떻게 그처럼 심오한 일이 일어날 수 있었을까? 다음 주에 다시 호흡 교실을 찾았다. 같은 경험을 했고 땀은 줄었다. 나는 가족이나 친구들에게조차 함구한 채 정말 무슨 일이 일어났는지 이해하기 위해 무던히 애를 썼고 그렇게 수년을 보내고서야 비로소 깨달을 수 있었다. 이 방에 와서 온전한 호흡의 가능성을 느낀 지 10년이 지났다. 여행과 연구, 그리고 실험에 몸을 바친 10년의 세월. 그동안 나는 호흡의 효과가 막대하다는 것을, 때로 헤아릴 수 없을 정도라는 것을 배웠다. 하지만 그래도 뭔가 미진했다. 몇 달 전 그것이 분명해지자 가슴이 먹먹해졌다. 그때 나는 오리건주 포틀랜드에 있었는데 이 책의 내용을 토대로 막 강의를 마친 참이었다. 연단을 내려와 친구와 이야기를 나누기 위해 로비로 걸어갈 때 어떤 여자가 다가왔다. 눈망울이 커다란 그녀는 초조하게 손가락을 꼼지락거렸다. 그녀는 어머니가 폐색전증에 걸렸는데 폐의 혈전을 제거할 수 있는 호흡법이 절실히 필요하다고 내게 말했다. 그리고 몇 주 후 비행기 옆자리에 앉은 어떤 여자가 내 노트북 화면에 두개골 사진을 보더니 내게 무슨 일을 하느냐고 물었다. 대답을 들려주자 그녀는 친구가 심각한 섭식 장애와 골다공증과 암에 걸려 너무나 고통이 심하다고 하소연했다. 어떤 치료도 효과가 없었다고 한다. 친구가 건강을 되찾을 수 있는 호흡법을 처방해달라고 그녀는 애원했다. 내가 이들에게도 설명했지만 이 자리에서 분명히 밝혀두고 싶은 것이 있다. 그건 숨쉬기나 여느 치료법이나 약물과 마찬가지로 만능이 아니라는 사실이다. 호흡을 빠르게 하든 느리게 하든 전혀 하지 않고 숨을 참든 그것으로 폐색전증을 없앨 수는 없다. 코로 호흡하며 한껏 숨을 내쉰다고 해서 이미 발병한 유전성 신경근육 질환을 되돌릴 수는 없다. 어떤 호흡으로도 사기, 암을 치료할 수는 없다. 그처럼 심각한 병은 긴급한 의학적 치료를 필요로 한다. 항생제와 예방접종이 없었다면, 그리고 림프절 감염을 치료하기 위해 최후의 순간에 다급히 의사를 찾지 않았다면 지금 나는 살아있지 못할 것이다. 지난 100년 동안 개발된 의료기술은 수많은 생명을 구했고 전 세계의 삶의 질을 몇 배나 높였다. 물론 현대의학은 아직도 한계가 있다. 치과의사 겸 수면 전문가로 30년간 일해온 마이클 갤브 박사는 걸어다니는 송장을 상대하고 있다고 말했다. 지난 40년 동안 호흡기 내과 의사로 일해온 나의 장인 돈 스토리 박사에게 들은 말을 그는 되풀이했다. 하버드 대학과 스탠퍼드 대학 등의 의사 수십 명이 또 내게 같은 말을 했다.
현대의학이 응급 상황에서 신체 일부를 잘라내고 꿰매는 데는 놀라울 정도로 효율적이지만 비교적 온건한 만성 전신 질환을 치료하는 데는 안타깝게도 모자란 구석이 많다고. 예컨대 현대인의 대부분이 투병 중인 천식과 두통, 스트레스, 자가 면역 문제 등에서 그렇다. 이 의사들은 그것을 숱한 방법으로 숱하게 설명했다. 업무 스트레스와 과민성 대장 증후군, 우울증, 손저림을 호소하는 중장년들은 신부전 환자만큼 관심을 받을 길이 없다고. 그저 혈압약과 항우울제를 처방받고 돌아갈 뿐이라고. 현대 의사의 역할은 당장 시급한 불을 끄는 것이지 연기를 날려보내는 것이 아니다. 그런 현실에 만족할 사람은 아무도 없다. 가벼운 만성질환을 예방하고 치료할 시간도 지원도 없다는 사실에 의사는 좌절감을 느낄 뿐이다. 환자는 의사의 관심을 받을 만큼 병이 심각하지 않은 줄로만 알게 된다. 그것이 바로 그토록 많은 사람들, 그토록 많은 의학 연구자들이 호흡법을 찾아 나서는 이유 가운데 하나라고 나는 믿는다. 호흡법은 예방적 유지, 곧 가벼운 문제가 심각한 건강 문제로 불거지지 않도록 몸의 균형을 유지하는 최적의 방법이다. 때로 우리가 그 균형을 잃으면 적절한 숨쉬기로 이를 회복할 수 있다. 노벨상 수상자인 엘베르트 센트제르지는 이렇게 썼다. 60년이 넘도록 생체 연구를 한 결과 우리 몸은 한없이 나열되는 질병들이 시사하는 것보다 훨씬 완벽하다고 나는 확신하게 되었다. 우리 몸의 단점들은 선천적인 결함에서 비롯한 것이 아니라 우리가 그것을 남용한 탓이다. 센트제르지가 말한 우리 몸의 단점이란 우리 자신이 초래한 병, 곧 인류학자 로버트 코르치니가 명명한 문명의 병을 가리킨다. 당뇨와 심장병, 뇌졸중 등 상위 10대 사망 원인 중 9가지는 우리가 먹는 음식과 마시는 물, 우리가 사는 집, 우리가 일하는 사무실 때문에 발생한다. 그것들은 인류가 만들어낸 질병이다. 우리 중 일부는 유전적으로 이런저런 병에 걸릴 확률이 높을 수 있지만 그렇다고 해서 꼭 그런 병에 걸리도록 운명 지어진 것은 아니다. 질병 유전자의 스위치는 켜질 수 있는 것과 마찬가지로 꺼질 수도 있다. 그 스위치를 전환하는 것은 환경 투입이다. 식단 개선과 운동, 가정과 직장의 스트레스 요인 및 독소 제거는 대부분의 현대 만성 질병을 예방하고 치료하는 데 큰 영향을 미치며 그 영향은 지속된다. 숨쉬기는 핵심적인 투입이다. 지난 10년 동안 내가 배운 바에 따르면 날마다 우리의 폐를 통과하는 13.6kg의 공기와 세포가 소비하는 0.77kg의 산소가 우리의 식단이나 운동 못지않게 중요하다는 것이다. 호흡은 잃어버린 건강의 한 기둥이다. 유명한 의사인 앤드루 웨일은 이렇게 썼다. 더 건강한 삶을 위한 조언을 한마디로 줄여 말하면 더 잘 호흡하는 방법을 익히라는 것이다. 연구자들은 끝없이 펼쳐진 이 분야에 대해 아직 배울 것이 많지만 더 잘 호흡하기에 대해서만큼은 현재 많은 부분에서 의견이 일치하고 있다. 이제까지 우리가 배운 것을 간단히 요약하면 다음과 같다. 입 호흡. 스탠퍼드 실험이 끝난 2달 후 자야카 나약 박사의 실험실에서 안데스 올손과 내게 20일간의 연구 결과를 이메일로 보냈다. 우리가 이미 몸으로 느낀 교훈은 입 호흡이 끔찍하다는 것이다. 고작 240시간 입 호흡을 한 후 카테코라민과 스트레스 관련 호르몬 수치가 치솟았다. 이는 우리 몸이 육체적, 정신적 압박을 받았다는 뜻이다. 또한 코 속에 디프테리아균이 들끓었다.
며칠만 더 입 호흡을 계속했다면 본격적인 코 곁꿀 감염으로 발전했을 것이다. 그동안 혈압은 지붕을 뚫고 솟구쳤다. 심박수 변동성은 곤두박질 쳤다. 올손의 데이터도 나와 다를 게 없었다. 밤이면 밤마다 아무런 여과도 저항도 없이 끊임없이 입속을 들락날락거리는 공기의 흐름 때문에 우리 두 사람 모두 지속적인 야간 질식을 경험할 정도로 우리 목의 연조직이 붕괴했다. 우리는 코를 골았다. 며칠 후에는 기도 폐색이 시작되어 수면 무호흡에 시달렸다. 우리가 입 호흡을 계속했다면 만성 코골이와 폐쇄 수면 무호흡증뿐만 아니라 고혈압과 대사 및 인지장애로 발전했을 것이다. 모든 측정값이 바뀐 것은 아니다. 혈당 수치는 영향을 받지 않았다. 혈액의 세포수와 이온화 칼슘 농도는 대부분의 다른 혈액 지표와 마찬가지로 변함이 없었다. 아울러 몇 가지 놀라운 일이 있었다. 무산소 호흡의 척도인 젖산염 농도는 입 호흡을 하면서 실제로 감소했는데 이것은 내가 산소를 태우는 유산소 에너지를 더 많이 사용했다는 뜻이다. 이는 대부분 피트니스 전문가들이 예측해왔던 것과 정반대였다. 나는 약 0.9kg 체중이 줄었는데 이는 날숨을 통한 수분 손실일 가능성이 가장 높다. 하지만 이 말만은 믿어주시기 바란다. 명절 이후 입 호흡 다이어트는 권장할 만한 게 아니라는 것. 끊임없는 피로감, 짜증, 조급증, 불안감, 진절이 나는 입냄새, 줄기찬 화장실 출입, 정신이 멍하고 시야가 흐리고 배가 아프다. 입 호흡은 참혹했다. 인체가 두 가지 통로로 호흡할 수 있게끔 진화해온 데는 이유가 있다. 일단 우리의 생존 가능성이 높아진다. 코가 막힐 경우 환기 시스템을 입으로 대체할 수 있다. NBA 스타 스티븐 커리가 덩크슛을 하기 전에 몇 번 입으로 숨을 들이쉬거나 아이가 열이 나서 입 호흡을 하거나 친구들과 함께 왁자하게 웃으며 입으로 숨을 들이마시는 이런 일시적인 입 호흡이야 건강에 장기적인 영향을 미치지 않을 것이다. 만성적인 입 호흡은 다르다. 인체는 낮이나 밤에 몇 시간씩 날 공기를 처리하도록 설계된 게 아니다. 만성 입 호흡은 전적으로 비정상이다. 코로 숨쉬기. 올손과 내가 마개와 테이프를 제거한 날 혈압이 떨어지고 이산화탄소 농도가 올라가고 심박수가 정상이 되었다. 코골이는 입 호흡 때보다 30배가 줄어 야간 몇 시간에서 몇 분으로 줄었다. 이틀도 지나지 않아 우리 둘 다 전혀 코를 골지 않게 되었다. 코 속 세균 감염은 치료도 받지 않고 금방 사라졌다. 코로 숨을 들이쉬면서 자연 치유가 된 것이다. 스탠퍼드 대학 음성 삼킴센터의 언어병리학 박사 앤 키어니는 우리의 데이터와 그녀 자신의 코막힘과 입 호흡 극복 경험에 깊은 인상을 받아 내가 이 책을 쓰는 동안 500명의 연구 대상자와 함께한 2년의 연구 결과를 종합해 수면 테이프가 코골이와 수면 무호흡증에 미치는 영향을 연구하고 있다. 코 호흡의 이점은 잠자리에서만 국한된 게 아니다. 내 실내 자전거 운동 수행 능력이 10% 정도 상승했다. 이러한 결과는 스포츠 훈련 전문가 존 두이야드가 보고한 이점과 비교하면 크게 차이가 났지만 그래도 경기장에 나서는 선수라면 10%, 심지어 1%라도 더 낮기를 원하지 않는 선수는 없을 것이다. 다소 개인적인 이야기지만 열흘간의 코막힘 실험 후 비로소 다시 코 호흡을 하자 호흡이 너무나 찬란해서 눈물이 날 정도였다. 이때 나는 빈 코 증후군에 시달린 환자들과 인터뷰를 한 생각이 났다.
그들은 작은 장애를 제거하기 위해 코 수술을 했던 것이 미친 짓이었다며 더는 의사를 탓하는 것도 포기하고 그저 입으로 숨을 쉬며 살 수밖에 없었다. 내내 만성 알레르기와 코막힘을 달고 산 아이들 생각도 났다. 매일 밤마다 질식하는 것이 불가피한 노화 과정이라고 스스로를 다독이는 사람들 생각도 났다. 나 역시 그들의 고통을 몸으로 느껴봤다. 다행히도 나는 코로 숨쉬는 삶을 살 수 있었다. 그것은 대단한 일이다. 나는 결코 잊지 않을 것이다. 그리고 결코 다시는 잘못을 되풀이하지 않을 것이다. 내쉬기. 칼 스톤은 우리가 신선한 공기를 더 많이 받아들일 수 있도록 우리 몸의 모든 공기를 배출해야 한다는 것을 가르치며 반세기를 보냈다. 그는 더 오래 숨을 내쉬는 훈련을 시키며 오랫동안 생물학적으로 불가능하다고 여겨졌던 많은 일들을 해냈다. 불치병이었던 폐기종은 거의 완전히 회복될 수 있는 것으로 보고되었고 오페라 가수들은 목소리에 더 많은 공명과 톤을 실을 수 있었다. 천식 환자들은 더 이상 발작하지 않았고 올림픽 단거리 선수들은 잇따라 금메달을 땄다. 완전히 날숨을 배출한다는 게 별일인가 싶지만 실천하기가 만만치 않다. 우리들 대부분이 매 호흡마다 전체 폐활량의 극히 일부만 사용한다. 호흡은 빈번하게 하면서도 얻는 것은 더 적다. 건강한 호흡의 첫 단계 중 하나는 이러한 호흡을 연장하고 횡격막을 조금 더 위아래로 움직이며 새로 들숨을 쉬기 전에 묵은 공기를 최대한 배출하는 것이다. 스톤은 1960년대에 이렇게 썼다. 조정된 호흡 패턴과 비정상적인 호흡 패턴의 차이는 최고 효율로 기능하는 것과 그저 기능하는 것의 차이다. 엔진은 작동하기 위해 최고의 상태일 필요가 없지만 최고의 상태라면 당연히 성능이 더 좋을 수밖에 없다. 씹기. 파리 채석장에 있는 수백만 구의 고대 해골과 모턴 컬렉션의 수백 구의 산업화 시대 이전 두개골은 세 가지 공통점을 지니고 있으니 바로 커다란 코 곁굴, 강한 턱, 가지런한 치아다. 산업화 시대 이전에 태어난 거의 모든 인간은 씹는 행위를 많이 하기 때문에 그러한 특성을 두루 공유했다. 인간의 얼굴뼈는 우리 몸의 나머지 뼈와 달리 20대에도 성장을 멈추지 않는다. 70대까지도 확장 개조될 수 있는데 아마 그 이상의 나이에도 가능할 것이다. 이는 우리가 입의 크기와 모양에 영향을 줄 수 있고 사실상 어느 연령대에든 호흡 능력을 향상시킬 수 있다는 뜻이다. 그러기 위해서는 우리의 증조 할머니들의 식단대로 먹으라는 식습관 조언을 따르지 말라. 그때 이미 너무 많은 먹거리가 지나치게 가공되어 있었다. 우리의 식단은 할머니의 할머니들이 먹었던 것보다 더 거칠고 더 딱딱하고 더 날 것 그대로여야 한다. 하루 한두 시간은 뭔가 딱딱한 것을 열심히 씹어야 한다. 다른 한편으로 입은 벌리지 말고 치아가 살짝 맞물리게 하고 혀는 입 천정으로 말아 올리고서 숨을 쉬어야 한다. 때로 더 많이 숨쉬기. 시에라스의 도로변 공원에서 척 맥기를 만난 이후 나는 월요일 밤마다 세계 각지의 수십 명의 사람들과 함께 투모 수련을 해왔다. 맥기가 폭풍의 눈이 되기를 바라는 사람이면 누구에게나 무료로 개방하는 온라인 수련회가 이때 열린다. 지난 몇십 년 동안 과호흡은 좋지 않은 평가를 받았고 사실이 그렇다.
인체에 필요한 것보다 더 많은 공기를 공급하면 폐가 세포 수준까지 손상된다. 오늘날 우리들 대다수는 필요한 것보다 더 많이 숨을 쉬는데 그것을 깨닫지 못하고 있다. 하지만 의식적으로 짧은 시간 집중적으로 격한 호흡을 하면 지대한 치료 효과를 거둘 수 있다. 맥기가 내게 말했다. 우리가 다시 정상으로 돌아갈 수 있는 길은 오직 혼란을 통해서다. 투모, 수다르샨 크리아, 힘찬 프라나야마 등의 호흡법들이 그 방법이다. 30분간의 이런 호흡은 고의로 인체에 스트레스를 가함으로써 나머지 하루 23.5시간 동안 인체가 정상화되어 적절하게 기능할 수 있게 된다. 의식적으로 격한 호흡을 하면 아무 생각 없는 승객이 아니라 자율신경계와 인체의 조종사가 될 수 있다. 숨 참기. 이산화탄소요법 실험을 한 몇 달 후, 나는 집에서 일요신문의 부고란을 살펴보다가 도널드 클라인 박사가 사망한 것을 알게 되었다. 클라인은 몇 년에 걸쳐 화학 수용체 유연성, 이산화탄소, 불안감 사이의 연관성을 연구한 정신과 의사였다. 향년 90세, 저스틴 파인스타인이 털 사이에서 미 국립보건원이 후원한 실험을 하게 된 것은 클라인의 연구에 영감을 받아서였다. 나는 이 부고를 보고 파인스타인에게 메일을 보냈다. 그는 망연자실하고 있었다. 그는 클라인에게 나라가 몇 주 동안 게임의 판도를 바꿀 발견이 될 수 있는 것을 같이 연구할 계획이었다고 내게 말했다. 공포와 감정에 대한 인식을 조절하는 데 도움을 주는 머리 양쪽 측면에 끈적끈적한 편도체는 우리의 호흡을 통제한다는 사실이 밝혀졌다. 간질 환자의 이 뇌 부위를 전극으로 자극하면 환자는 즉시 호흡을 멈춘다. 환자는 호흡이 멈춘 것을 전혀 몰랐다. 호흡이 멈춘 지 오래되어 이산화탄소 농도가 상승해도 그것을 느끼지 못하는 것 같았다. 화학 수용체와 편도체 사이의 소통은 양방향으로 작용한다. 곧 이들 구조는 끊임없이 정보를 교환하고 호흡을 조절한다. 통신이 두절되면 대혼란이 뒤따른다. 불안장애를 지닌 사람들은 이 부위들 사이의 연결에 문제가 있을 가능성이 있다고 파인스타인은 생각했다. 그래서 일과 중 자기도 모르게 숨을 참게 되는 것이다. 이들은 인체에 이산화탄소가 너무 많아질 경우에만 화학 수용체가 작동해 즉시 호흡을 하라고 뇌에 비상신호를 보낸다. 그러면 환자들은 반사적으로 숨을 쉬기 위한 싸움에 돌입한다. 그것이 공황 상태다. 결국 그들의 신체가 가능한 한 이산화탄소 농도를 낮게 유지하기 위해 끊임없이 과호흡을 하는 것도 경계경보 상태에 머물면서 그러한 예기치 못한 공황 발작을 피하려고 적응을 한 결과다. 파인스타인은 이렇게 말했다. 불안장애 환자들이 경험하게 되는 것은 완전히 자연스러운 반응이다. 그들은 인체의 비상사태에 반응하고 있는 것뿐이다. 불안장애는 근본적으로 전혀 심리적인 문제가 아닐 수도 있다. 파인스타인은 이러한 접근 방식이 전적으로 이론일 뿐이어서 엄격하게 검증할 필요가 있다고 경고했다. 그가 앞으로 수년 동안 할 일도 바로 그것이다. 그러나 그것이 사실이라면 왜 그토록 많은 약이 공황과 불안장애, 기타 공포 기반 질환에 효과가 없는지, 그리고 느리고 꾸준한 호흡요법이 왜 그토록 효과가 있는지를 설명할 수 있다. 숨을 어떻게 쉬는지가 중요하다. 거액의 스탠퍼드 실험 비용을 선불로 지불한 후 안데스 올송과 나는 몇 주마다 채팅을 했다.
우리의 대화는 지루하지 않았다. 올소는 50세 생일 직후 내게 이렇게 말했다. 나는 지금 평생 그 어느 때보다 더 많은 에너지와 집중력을 발휘하고 있어요. 올소는 가장 순수한 의미의 펄머노트다. 현재 우리가 바로 코앞에 있는 뭔가 기본적이고 본질적인 진리를 놓치고 있다는 자각에서 비롯된 독자적인 연구자인 것이다. 지난 모든 여행과 고행을 통해 내가 믿게 된 하나의 교훈, 하나의 등식이 있는데 그것은 바로 건강과 행복과 장수의 근원은 곧 숨쉬기라는 것이다. 이것을 알아내는데 10년이 걸렸다고 말하자니 좀 머쓱하기도 하고 왠지 시시해 보일 수도 있을 것 같다. 하지만 잊지 말자. 자연은 단순하지만 미묘하다. 완벽한 호흡은 이런 것이다. 약 5.5초 동안 숨을 들이쉬고 5.5초 동안 내쉰다. 1분 동안 5.5회 호흡을 하며 모두 약 5.5리터의 공기를 호흡한다. 완벽한 이 호흡을 몇 분만 해도 좋고 몇 시간 동안 해도 좋다. 인체 효율을 최고로 높이는 호흡은 아무리 오래 해도 지나칠 일이 없다. 그런 횟수로 우리가 느리고 더 적게 호흡하는데 도움이 되는 몇 가지 장치를 만들고 있다고 올손이 내게 말했다. 날숨 속의 산화질소와 이산화탄소, 암모니아 등의 화학물질을 측정하는 휴대용 장치인 브레스 QI 생산은 마무리 단계에 이르렀다고 한다. 그리고 완벽한 호흡에 효과를 북돋는 실험 소품들도 제작 중이다. 이산화탄소 옷, 무슨 모자 등등. 한편 구글에서 브리싱 엑서사이즈라는 말로 검색하면 자동으로 뜨는 숨쉬기 앱을 이제 막 공개했다. 5.5초마다 숨을 들이쉬고 내쉬는 훈련을 할 수 있도록 되어 있다. 우리 집에서 큰 길로 나가면 스파이어라는 스타트업이 있는데 이 벤처기업에서 사용자 호흡수를 재고 호흡이 너무 빨라지거나 끊어질 때마다 경고하는 장치를 만들었다. 피트니스 업계에서는 폐 확장 따위의 이름을 단 흡입 저항 마스크와 마우스피스가 한창 유행이다. 코로 느리고 더 적게 숨쉬기와 최대한 내쉬기는 우리도 모르는 사이에 여느 사업에 못지않게 큰 사업이 될 것이다. 그러나 가장 단순한 접근법이 어느 것 못지않게 훌륭하다는 것을 잊지 말자. 호흡법은 배터리도 와이파이도 헤드기어도 스마트폰도 필요로 하지 않는다. 비용이 들지 않고 별도의 시간과 노력도 거의 필요 없다. 언제 어디에서든 원하기만 하면 할 수 있다. 이 호흡법은 먼 우리 조상들이 25억 년 전 슬러지 속에서 기어 나온 이후 줄곧 실천해왔고 우리 호모종이 수십만 년 전 코와 입술과 폐만으로 완성해온 기술이다. 나는 늘 이 호흡법을 스트레칭 하듯 한다. 오래 앉아 있거나 스트레스를 받은 후 정상적으로 돌아오기 위해서 말이다. 그러다 여분의 힘이 필요할 때면 여기 헤이트 애쉬버리의 빅토리아풍 낡은 집에 와서 10년 전 처음 만난 수다르샨 크리아 호흡자들과 함께 덜컹거리는 이 창문 옆에 앉는다. 이제 방은 가득 찼다. 20명이 동그랗게 둘러앉아 목을 풀고 양털 담요로 무릎을 덮는다. 강사가 벽에 붙은 스위치를 끄면 어스레한 가로등이 마룻바닥에 긴 그림자를 들이운다. 어둠 속에서 강사는 우리가 찾아준 것을 고마워하고 짧은 앞머리를 옆으로 빗어넘기고는 낡은 휴대용 카세트를 조정한 다음 플레이를 누른다. 우리는 첫 숨을 들이쉰다. 그리고 두 번째 숨을. 파도가 밀려와 우리를 말끔히 씻기고 돌이켜 물러나 다시 바다로 돌아간다. 호흡 조정.
이 호흡법은 횡격막을 더 많이 움직이게 함으로써 호흡 효율을 높이는 데 도움이 된다. 결코 억지로 해서는 안 되고 각각의 호흡이 부드럽고 풍성하게 느껴져야 한다. 스텝. 척추를 곧게 세우고 턱이 신체와 곧바르게 앉는다. 코로 부드럽게 숨을 들이쉰다. 들숨 끝에 나직이 소리내어 하나부터 10까지 세기를 반복한다. 자연스러운 날숨 끝에 이르러도 계속 술을 세되 속삭이듯이 술을 세어 목소리가 아주 나직이 흘러나오게 한다. 그러다 소리가 나오지 않아도 입술을 움직이면서 폐가 완전히 텅 비어 있다고 느껴질 때까지 계속 술을 센다. 다시 크게 들이쉬고 부드럽게 내쉬며 반복한다. 10에서 30회 이상 계속한다. 팁. 앉아서 숨쉬기가 편안해지면 걷거나 조깅을 하면서 또는 다른 가벼운 운동을 하면서 시도해 본다.